บายดีพี่น้องหมดสุผู้สุคนเด้อจ้า มื้อนี้มากินตำอีกแล้วพี่น้อง พาลูกมากินตำอีกแล้วเด้อพี่น้องเด้อ ทีแรกว่าสิพาไปเล่นอิหยังเกาะ สวนอิหยังวะ สวนสัตว์ สัตว์ก็บ่มีหยังดอกพี่น้อง มีแต่นกกระจอกเทศบ่ แต่อยากพาลูกไปเลาะไปเล่น ไปเปิดหูเปิดตาพี่น้องเอ้ย บ่ได้ไปพี่น้องเอ้ย มันค่ำแล้ว ก็แล้วหั่นแล้วนี่เนาะพี่น้องเนาะ ไว้โอกาสหน้าพี่น้องจะพาลูกๆไป สิพาออกมาอันเวียกข้างนอก แล้วก็เลยพาลูกมาแวะกินตำเสฉวนพี่น้อง ตำจีนเด้อพี่น้องเด้อ ใกล้สิแล้วล่ะ นี่ล่ะ มา มาโต มาลงมา มาพี่ มาลงมา มาพี่ ไว้ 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 นมเด้อ นมเด้อ ก็มีต้มเลือด น้ำหน่อยเด้อ ก็มี มาลงมา มาพี่ โต มาพี่ มา มาพี่ มา มื้อนี่หนาวเด้อ มื้อนี่ได้ แม่ทำตัวไหนนี่อยู่กันได้เลย เออ มื้อนี่หนาว มื้อวานนี่ก็หนาว มื้อวานนี่ อะไรดิ ออกจนได้ใส่จอบยาง จอบไก่ที่เบิดเลย จอบอันนี้ค่ะ 2 โลไป ลมพัดแม่นบ่ จอกยางก็ได้ สิเป็นหยังเด้อ โอ้ ปิ้งก็บ่มีเนาะลูกเนาะ โน โน เผ็ด เผ็ดลูกเด้อ เออ โน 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 เผ็ด อ้าย เผ็ด มาล้างพี่น้อง มาล้าง มาล้างก้อนเลือดก็ได้ มาลูก มาถู มาจานมา ตำเสฉวน เอาบ่วงมาอีก หลากินบ่ได้ลูกเด้อ ว่าสิแวะซื้อปิ้งลูกชิ้นกะเขาบ่ได้ขายซ้ำมื้อนี้ค่ะ ผิดบ่ได้ อยากให้ลวกอันนี้มาให้เด้ ลวกอันปูอัดนี่ ให้แหน่จัก 20 พันนี่ ให้หมอน สีใด สีใดก็ได้ แต่ว่าสีนี่บ่ 20 พัน แล้วแต่ละก็เอาดอก ให้หมอนน้อยๆนะ สบายดีหน่อยไหม สบายดีเปล่า อยากกินหยังลูก น้อง อยู่ใกล้นะครับ เอ้า อยู่ใกล้ มันตั้งหายลูก มันกินอยู่นะแม่นะ กินอยู่นะ เอาบ่วงมาอีกอันหนึ่งบอล มันก็ตาเลยนะ ตำ เดี๋ยวคนบักหล่ามาลูกเด้อ โอ้ย ฮ้อนบ่ลูก ฮ้อน ใส่นะพี่น้อง มุม ฮ้อนลูกเด้อ ฮ้อนบักหล่า ฮ้อนลูกเด้อ กัดกิน ของข้าวโต้เนาะ เพราะว่าเรากินเผ็ดบ่ได้ แล้วสั่งแบบนี้มาให้เรา โอ้ย ขอบใจ แซ่บพี่น้อง อาหารเรานี่ น้องเค็ดอยู่จ้าน้อง เอา ใส่หมวกหนาว ใส่หมวกหนาว บอลใส่บอล แล้วมันจะเอาออก มันจะเอาออกใส่ มันจะจูบนะ ตำตลอดทะเลก็มีพี่น้องเอ้ย ตำกล้วย ตำมั่ว ตำซั่ว ตำมาม่า ตำป่า ลาวเฮ็ดแซ่บ ปลาแดกลาวแซ่บ ค่อยกินค่อยไปพี่น้องเอ้ย บุญบ้านเฮา เมือไปก็สิได้ดังไฟนึ่งข้าว ส่ำซาบ่เตมากะ 7 โมง ทุ่มกว่าพี่น้อง สิต้มกบซั่วกบ บางทีก็สิป่น บางทีก็สิซั่วพี่น้อง คลิปนี้ก็ลาก่อนพี่น้อง พ้อกันคลิปหน้าเด้อพี่น้องเด้อ สบายดีพี่น้อง